소연이 너는 비를 참 좋아하나보다 나도 엄청 좋아해 또닥또닥이라는 말 맘에 든다 기분이 좋아져 또닥또닥 비가 내리면 너 꼭 기다릴게 반드시 기다릴게 나는 지금 비를 기다린다 오늘은 우연히 바다를 스쳤어 가깝게 사는데도 잘 못가 들리진 않겠지만 너에게 남쪽 바다의 소리를 담아보낸다 가깝게 사는데도 잘 못가 비가 오면 만나기로 비가 오면 만나기로